เข้าครัวทำกับข้าวกันจ้า แต่ว่าบ่แม่นคลิปทำกับข้าวของมื้อนี้เด้อทุกคน ของมื้อวาน เบิ่งคลิปเก่าไปก่อนเด้อจ้า เพราะว่าคลิปเก่านี่ตัดบ่ทันได้แล้วอยู่ ส่วนกับข้าวของเฮาที่นำเสนอมื้อนี้ก็คือปลาราดพริกจ้า คุณน้าลาวไปใส่ด่างทุกคน ได้ปลามาบักหลายเลย ลาวก็เลยแบ่งมาให้ ผู้อันน่ะนั่งชิวๆเป็นนางเอกเอ็มวีจักคราวก่อน ช่วงเวลาเฮ็ดกับข้าวตอนแลงนี่เป็นเวลาที่แม่เอผ่อนคลายที่สุดเลยจ้า แบบนั่งเฮ็ดกับข้าวไป เปิดเพลงฟังเพลินๆ ลูกนี่ก็สิเล่นอยู่ทางนอก บ่ค่อยมากวนปานใด ถ้ามื้อใดลูกบ่มากวนนี่แบบชิลมากๆเลยจ้า เดี๋ยวก็สิทอดทั้งเบิดสี่โตเลยเด้อจ้า ปลาทอดเสร็จแล้วสองโต เฮาก็เอาอีกสองโตลงกระทะ แล้วก็มาตำบักพริกไว้ พริกเฮามื้อนี้บ่มีพริกแดงเลย มีแต่พริกเขียว แต่ว่าบ่เป็นหยัง เพราะว่าจะใส่พริกแกงอยู่ การเฮ็ดกับข้าวของแม่เอบ่มีสูตรอิหยังตายโตเด้อทุกคน เฮ็ดตามสะดวก ตามสไตล์ ตามมักเลย มักแบบใดก็เฮ็ดแบบนั้นจ้า ว่าแต่มันแซ่บ เฮาบ่มีถูกบ่มีผิดเด้อ แต่ว่าเฮาก็เป็นคนที่เฮ็ดกับข้าวบ่ค่อยเก่งดอกจ้า เฮ็ดเป็นบางอย่าง บางอย่างก็เฮ็ดบ่เป็น ตอนเป็นสาวเป็นวัยรุ่นบอกเลยว่าเฮ็ดกับข้าวอิหยังก็บ่เป็นจ้า แต่ว่าพอใหญ่ขึ้นมานี่ล่ะมันต้องหัดเฮ็ดน่ะนะ กับข้าวเสร็จแล้วก็สิเอิ้นคุณตาลาวมากินก่อน ช่วงนี้คุณตาลาวบ่มีแฮงปานใด ลาวว่าลาววิน ก็ให้ลาวฟ้าวกินข้าวกินยาก่อนจ้า ส่วนแม่เอก็สิไปจัดการเด็กน้อยอาบน้ำอาบท่ากินข้าวคือกันจ้า ไว้เจอกันใหม่คลิปหน้า บ๊ายบาย